네, 만나 뵙게 돼서 반갑습니다. はい、宮田さんにお会いできて嬉しいと思います。 네, 박기도 목사님과 만난 지 꽤 오래된 것 같습니다. 牧友先生と出会ってから結構時間が経ってるような感じなん 일, ですけれども 일본을 사랑하는 마음으로 섬길 수 있는 게 무엇이 있을까 고민하는 중에 하나님께서 만나게 해주셨습니다. 日本を愛していましたので、この愛を持って何か使えられないかなというところを悩んでいましたら、神様が出会わせてくださいました。 코로나 때문에 몇 년간 만나지 못했다가 이번에 만나게 되어서 너무 반갑습니다. コロナ禍でですね、数年間会えなかったんですけれども、今回お会いできることになって本当に嬉しいと思っております。 말씀으로 섬길 수 있는 기회를 주셔서 ま 감사하고 た御言葉で使えるチャンスを与えていただいたのも感謝です。 교회와 여러분의 가정과 여러분의 인생을 축복합니다. 教会、皆さんのご家庭、そして皆さんの人生を祝福します。 근데 저는 한국에서 교회를 개척한 지 이제 9년이 되었습니다. 私は韓国の方で教会を開拓したんですけれども、9年目ぐらいになります。 동탄이라는 곳에서 교회를 시작하고 여기까지 달려오기까지 많은 은혜를 주셨습니다. ドンタンという町で教会を開拓してここまで走ってきたんですけれども、神様がたくさんの恵みを与えてくださいました。 그런 중에 하나님이 주신 저에게 준 큰 메시지가 하나 있습니다. そんな中、神様が私に与えてくださった大きなメッセージが一つあります。 두려운 일을 하라. それは恐れるそれをしなさい、恐ろしいそれをしなさいということでした。 두려워하지 말고 그 일을 하라. 恐れるな、それをやれということです。 여러분 인생 가운데도 이런 축복이 있으시기를 주의 이름으로 축원드립니다. 皆さんの人生の中でもこのような祝福がありますことをお祈りいたします。 우리의 삶에는 원하든지 원하지 않든지 간에 두려움들이 항상 다가옵니다. 私たちの人生には自分が望んでも望んでいなくても恐れというのが私たちの人生につきまとってきます。 우리는 두려운 일이 왔을 때 결론을 빨리 내립니다. 私たちは何か恐れが目の前に来た時に早く結論を出したいと思いがちです。 스스로 빨리 나 자신의 삶을 단정합니다. 簡単に自分の人生はこうだというふうに簡単に決めつけてしまうんですね。 세상도 우리를 너무 쉽게 단정합니다. そしてこの世の中の人たちも私について決めつけるわけです。 잘 안 될 거야. うまくいかないよ。 끝날 것 같아. それはもう終わりだよ。 나는 어떻게 할 수가 없어. あなたはどうしようもないから。 그런 생각들이 쉽게 찾아 들어옵니다. そのような考えが私たちにやってきます。 그런 생각들이, 그런 두려움이 오게 되면 우리에게 문제가 생기기 시작합니다. しかしそのような恐れが入ってきてしまうと私たちに問題が起きます。 판단이 잘못됩니다. それは間違った判断をしてしまうということです。 시선이 비뚤어집니다. 認知が歪んでしまいます。 그리고 처방도 잘못하게 そ 됩니다. れから処方も間違った結論を解決策を出してしまいます。 이스라엘 백성들이 골리앗을 만났습니다. イスラエルの民がコリアテを目の前にしています。 골리앗 아십니까? コリアテ知っていますよね。 네. 골리앗을 만났을 때 이스라엘 백성들이 할 수 있었던 것은 아무것도 없었습니다. コリアテが目の前に立った時、イスラエルの民としては何もできることがありませんでした。 골리앗의 사이즈에 압도되었습니다. コリアテのこの大きさに圧倒されてしまったからです。 골리앗이 가지고 있는 스펙이 너무나 커 보였습니다. いわゆるコリアテのスペックがですね、ちょっと派手すぎたんですね。 40일 동안 그들이 했던 것은 별거 없었습니다. 40日間彼らは何もできませんでした。 그의 키가 얼마인지, ただ彼が手丈がどれぐらいで、 그가 가지고 있었던 무기가 무엇인지, 彼が持っている武器はどういうもので、 무기가 무엇으로 만들어졌는지, そして何で作られた武具なのか、 그 갑옷의 종류는 얼마나 되는지, その鎧はどれぐらい強いものなのか。 40일 동안 했던 것들은 그것이 전부였습니다. 40日間やったのはそれが全てでした。 우리의 시선이 잘못되어지면 私たちが間違った視線を持ってしまえば、 많은 문제들이 일어납니다. たくさんの問題が起きるわけです。 사울 왕이 골리앗을 향하여서 사울 왕이 이런 처방을 내립니다. サウルはコリアテの目の前にしてこのような処方を出します。 이 골리앗을 이기는 자에게 내가 딸을 주겠다. コリアテに打ち勝つ者には自分の娘をあげよう。 그 딸이 별로 예뻤을 것 같지는 そ 않습니다. の娘があまり可愛い様子だったとは思えないですね。 세금을 면제해 주겠다. そして税金も免除してあげよう。 많은 상을 주겠다. たくさんの賞をあなたに与えよう。 우리가 두려움에 빠지면 빨리 해결하고 싶어 합니다. 私たちは恐れを目の前にして早く解決したいと思います。 그리고 수단과 방법을 가리려고 하지 そ 않습니다. して手段と方法を問わず何とか解決しようとします。 오늘 우리가 읽었던 본문의 앞부분은 오병이어의 사건입니다. 私たちが読んだ本文の前のところ、前の全般なんですけれども、5つのパンと2匹の魚の奇跡のことです。 오병이의 기적 사건을 보고 사람들은 예수님을 붙잡고
임금으로 만들려고 했습니다. この奇跡を目の当たりにして群衆はイエス様を無理やり捕まえて王にしようとしました。 내 문제가 해결되면 뭐든지 상관없습니다. 人間は自分の問題さえ解決できれば何でも大丈夫というふうに思いますね。 예수님은 내 문제를 해결해 줄 수 있는 해결사였습니다. イエス様は自分の問題を解決できる解決してあると認識したんですね。 그러나 여러분, 두려움이 올 때 두려움은 해결하는 것이 아니라 두려움은 맡기는 것입니다. しかし皆さん、恐れがやってきた時にその恐れを解決しようとするのではなく、その恐れを神様に委ねるべきです。 오병이어의 아이의 도시락, 맥모닝 세트, ね、この5つのパンですね、これマックモーニングセットみたいなものだったと思うんですけれども、 그것도 예수님의 손에 옮겨졌습니다. それをイエス様の手に渡しました。 그리고 예수님의 옮겨진 그 아이의 도시락이 주님께로 올려드려집니다. そしてイエス様の手によってそのお弁当は、小さいお弁当はまた天に捧げられました。 맡기는 겁니다. 委ねるということですね。 믿음은 두려움이 없어지는 게 아닙니다. 信仰は恐れがなくなるものではありません。 믿음은 두려움을 주님께 맡기는 겁니다. 信仰は恐れを主に委ねるものです。 그리고 그 두려운 일에 뛰어드는 것입니다. そしてその恐れの中に飛び込むことです。 그리고 그 두려운 일을 하는 것입니다. そしてその恐れているそのことをしてしまうということです。 다윗은 골리앗을 만났을 때 좀 달랐습니다. ダビデはゴリアテの前に立った時、ちょっと違う様子でした。 골리앗을 만나자마자 다윗은 싸우기를 결심합니다. ゴリアテを見た途端にダビデは戦う決心をするんですね。 주님을 믿기 때문입니다. 主を信じているからです。 주님께 맡겼기 主 때문입니다. に委ねているからです。 그래서 두려운 일을 하는 겁니다. なので恐れること、それをしに行ったのです。 두려운 일을 하시기를 바랍니다. 皆さんも恐れているそれをしてください。 아마 두려움을 해결하고 난 이후에 뭔가를 한다면 その恐れが全部解決できてから何かをしようとしましたら、 우리는 아무것도 할 수 없을 き 겁니다. っと私は何もできなくなってしまいます。 그냥 주님께 믿고 맡기고 다가서야 합니다. ただ主の手に委ね、そして私たちは動かないといけません。 저는 동탄에서 교회를 지었습니다. 私はドンタンで教会を建てたんですけれども、 너머니 ノー 돈 マネー 돈이 없었습니다. お金がありませんでした。 성도들은 몰려왔습니다. そして信徒たちがたくさん集まってきたんですが、 자리가 없어서 그냥 갑니다. 座る場所がないのでそのまま帰る。 어떻게 하면 좋아요? そのような状況をどうすればいいの 방법이 でしょ 없었어요. うか。方法が見つかりませんでした。 어느 날 하나님이 어떤 사람을 통해서 ある神様がある人を通して 가야 할 방법을 제시해 주셨습니다. 行くべき道を示してくださいました。 긴 이야기를 할 수는 あ 없습니다만은 まり長い話はできないと思うんですけれども、 하나님이 말씀하셨습니다. 神様がこうおっしゃいました。 두려운 일을 해라. 恐れているそれをしなさい。 가만히 있지 마라. じっとしてはいけない。 그 많은 과정 속에 놀라운 기적들이 있었습니다. そしてそれからの過程の中でいろんな奇跡を見せてくださいました。 전혀 아무것도 없었지만 全く何も持ってなかったんですけれども、 모든 것을 다 할 수 있었습니다. すべてが与えられました。 하나님이 함께하면 뭐든지 가능합니다. 神様が共にいるとき、何もすべてが 우리 주님은 できない 좋으신 ことはあり 분이십니다. ません。私たちの主は良いお方だからです。 오늘 제자들을 보면 19절에 바람과 파도 속에서 예수님이 다가오는 것을 보고 무서워했습니다. 今日弟子たちの様子なんですけれども、19節に荒波がやってくる、その中からイエス様が歩いて来られるところを見て恐れたと書いてあります。 마태복음에는 예수님을 유령이라고 ま 이야기합니다. たマタイの福音書にはイエス様を幽霊だと表現するのも出てきます。 두려움에 사로잡히면 예수님이 보이지 않습니다. 恐れおののいてしまってイエス様を見ることができませんでした。 예수님이 내 인생 가운데 찾아오는데 イエス様が私の人生の中にやってきていらっしゃっているの 그게 で、 너무 무섭습니다. それが怖いんですね。 하나님이 어느 날 나를 부르실까 두렵습니다. 神様が私を呼んだらどうしようと怖いんです。 하나님이 나에게 뭔가 명령할까 겁이 납니다. 神様が私に何か命令したらどうしようと怖いんですね。 유령이다. 幽霊だよ、 도망갑니다. 逃げよ 그래서 아무것도 할 수 없게 되는 う。 겁니다. それで結局何もできなくなります。 판단이 오류가 일어납니다. その判断において問題が起きるんですね。 제자들이 예수님이 이 밤에 찾아올 거라고 생각하지 못했습니다. 弟子たちはイエス様がその時間そういうふうに現れると思えませんでした。 모든 것이 자기들을 괴롭히는 것처럼 느껴진 겁니다. すべてが自分たちを困らせようとしているかのように見えました。 야곱이 에서 형을 만나러 왔습니다. ヤコブがエサをお兄ちゃんに会いに行った時の話です。 둘은 원수지간이었습니다. 二人はもう喧嘩している状態だったんですね。 에서가 군사 수백 명을 데리고 야곱을 죽이기 위해서 대기하고 있습니다. エサオが軍人を連れてヤコブを殺そうとして待っているということでした。 야복 강가에서 홀로 남았습니다. ヤボクの
川のほとりで一人で残っていました。 갑자기 천사가 씨름을 걸어옵니다. 御使いが突然喧嘩をかけてくるんです。 깜깜한 밤이기 때문에 천사인 줄 몰랐습니다. 暗い真夜中だったので、その御使いが見つかった 나를 죽이려는 자가 온다고 생각했습니다. 思いませんでした。自分を殺そうとして殺してが来たと思ったんですね。 싸웁니다. それで喧嘩をします。戦います。 우리가 하나님을 모르면 私たちが神様を知らないとき、 하나님과 싸웁니다. 神様と格闘してしまいます。 하나님은 나를 돕기 위해서 오는데 神様は私を助けてくれようとしているのに、 나는 주님과 싸웁니다. 私は主と格闘してしまいます。 하나님은 나와 함께하기를 원하는데 神様は私と共にいようと 하나님이 나와 함께하는 것이 너무 불편하고 싫습니다. 来てくださったのに、その神様が不便でたまりません。 내가 가고 싶은 길이 있습니다. なぜかというと、自分は別に行きたい道がある 내가 から、 원하는 게 있습니다. 自分が別にやりたいことがあるから、 하나님이 원하는 건 너무 불편합니다. 神様がこれを望まれるという事実、それ自体が不便なんですね。 유령이다. 幽霊だよ。 그래서 불편하게 느껴집니다. なので不便さを感じてしまいます。 그럼에도 불구하고 야곱이 천사에게 축복을 구합니다. それでもヤコブは最後にこの御使いにですね、祝福してくださいとお願いします。 그때 축복해 줍니다. そして御使いから祝福を受けます。 주님께 맡기면 주님이 축복하십니다. 主に委ねると主が祝福してくださるということです。 야곱을 이스라엘로 만들어 줍니다. ヤコブをイスラエルに作り変えてくださるということです。 여러분도 이스라엘 될 줄 믿습니다. 皆さんもイスラエルになることを信じます。 우리 안에는 이스라엘의 가능성이 있습니다. 私たちの中にはイスラエルの可能性が秘められています。 온 세상을 구원하려고 하는 하나님의 의지와 뜻이 있습니다. すべてのこの世を救おうとする神様の御心が私たちの中にあるからです。 하나님의 가능성이 여러분의 가능성입니다. 神様の可能性が皆さんの可能性としてあります。 하나님의 능력이 여러분의 능력입니다. 神様の能力が皆さんの能力です。 하나님이 역사하는 만큼 우리는 귀하게 쓰일 수 있습니다. 神様が働いてくれると私たちは尊く用いられることができます。 옆에 사람에게 힘을 내라고 말씀하십시오. 隣の人に頑張れとおっしゃってください。 하나님은 당신의 하나님이십니다. 神様はあなたの神様ですと。 우리가 주님께 맡기기 위해서 몇 가지를 해야 될 것이 있습니다. 私たちがイエス様に委ねるためにはいくつかやらなきゃいけないことがあります。 첫 번째, 第1番目、 두려움을 쉽게 해결하려고 하지 こ 마십시오. の恐れをですね、簡単に解決しようと思わないでください。 우리는 두려움에 빠지게 되면 빨리 벗어나고 싶은 마음이 있습니다. 私たちは一旦恐れの中に入ってしまいますと、早くそこから抜け出そうと頑張りすぎてしまいます。 오병이어의 기적을 봤던 사람들이 예수님을 임금으로 억지로 삼으려고 했습니다. 5つのパンと2匹の魚の奇跡を見た人は無理やりイエス様を王にしようとしました。 내 인생을 쉽게 해결하기 위해서 自分の人生を簡単に解決するためです。 자기 안에 있는 두려움을 쉽게 해결하기 위해서 억지로 예수님을 붙잡은 겁니다. 自分の中にある恐れを簡単に解決しようとしてイエス様を無理やり王にしようとしたんです。 예수님은 우리에게 속지 않습니다. イエス様は私たちに騙されることはありません。 우리의 마음 안에 뭐가 있는지 다 아십니다. 私たちの心の中に何があるかをご存知だからです。 우리가 얼마나 욕심이 많은지 아시죠? 私たちがどれほど欲張りなのかを知っておられます。 내가 생각해도 제가 별로입니다. 私は自分が自分を思ってあまり今ダメだなと思っています。 아, 나는 정말 별로야. 自分は本当に今ダメだなと思っています。 나 자신에게 실망할 때가 많습니다. 自分自身にがっかりする時もたくさんあります。 내 안에 있는 욕망을 제가 알고 있습니다. で、自分の中にある欲望というのを自分が知っているからです。 이런 욕망들을 아시고 예수님께서는 산으로 가셨습니다. このような欲望を持ってイエス様は山に登られました。 그리고 기도하십니다. そして祈られました。 제자들에게는 배를 태워서 건너편으로 보내버립니다. 弟子たちは船に乗せて向こう岸まで行かせてしまいます。 예수님은 욕망이 모일 때 흩어버리셨습니다. イエス様は欲望がやってきた時に彼らをバラバラにしました。 욕망이 커질 때는 흩어져야 됩니다. 欲望が大きくなる時、私たちはバラバラにならなければなりません。 그런 욕망들이 전부 다 우상입니다. そのような欲望がすべて偶像だからです。 우상이 뭘까요? 偶像とはどういったものでしょうか。 우리의 탐욕이 형상으로 만들어진 겁니다. 私たちの貪欲が形状化された形として作られたものですね。 그래서 우상을 계속 만들고 네. 절을 하고 비는 겁니다. 偶像をずっと作り上げて、また作り続けて、それから祈り続けるわけです。 인간의 탐욕의 결과물들입니다. 人間の貪欲の結果物です。 우상 숭배가 그럼 뭘까요? 偶像崇拝とはどういったことでしょうか。 자기를 위하는 겁니다. 自分のための 십계명에 이런 말씀이 나옵니다. 行動ですね。10回にこういう御言葉があります。 자기를 위하여 새긴 우상을 만들지 自分の 말며 ために偶像を作ってはならないと。 우상은 자기를 위한 겁니다. 偶像は自分のためのものです。 자기 욕망을 채우는 자기 사랑입니다. 自分の欲望を何とか解決しようとする 잘못된 자기 사랑. 歪んだ自己愛、間違った自己愛なのです。 네. 때문에 여러분 욕망으로부터 벗어나야 합니다.
なので私たちはまずその欲望から抜け出さないといけません。 내 두려움을 쉽게 해결해 줄 수 있는 우상을 만들지 말아야 됩니다. 私の恐れを簡単に解決できそうだと信じるようなそのような偶像を作っては 사람들은 なりません。 예수님도 우상으로 만들려고 そして 했습니다. 人たちはイエス様を偶像化しようとしました。 근데 예수님은 우리가 원하는 대로 해주는 분은 아닙니다. しかしイエス様は私たちの望み通りに動いてくださる方ではありません。 마태복음 7장에 이런 말씀이 있습니다. マタイの福音書7章にこういう御言葉があります。 구하고 찾고 두드려라. 求め、探し、叩きなさい。 멈추지 말고 기도해라. そして絶えず祈りなさい。 응답이 올 때까지 기도해라. 神様が答えるまで祈り続けなさい。 내가 반드시 응답한다라는 뜻입니다. それは神様が必ず答えられるという意味なんですね。 그런데 내가 구하는 자에게 어떻게 해주지 않겠느냐? しかし何とおっしゃいますか。求める者に私が何をしてあげようとおっしゃっていますか。 구하는 자에게 구하는 것을 준다라고 말씀하지 않으셨습니다. 求める者に求めているそのものをあげましょうとおっしゃってないんです 내가 ね。 구하는 자에게 좋은 것으로 주지 않겠다. 求めている者に私は良いものを与えようと話しておられます。 구하는 대로 주시지 않고 좋은 것으로 주십니다. 求めるものを与えてくださるのではなく、良いものを与えてくださ 왜 る。 그렇게 하실까요? どうしてそんなことをしてくださるんでしょうか。 내가 구하는 대로 주면 제일 좋잖아요. 私が求めているそれを与えてくだされば一番いいのに。 지금 여러분은 무엇을 구하고 皆 계십니까? さんは今何を与えていらっしゃいますか。 많이 何を求めていらっしゃいますか。頭の中で 출세 お金、 출세. 出世。 근데 주님은 좋은 것 주십니다. しかしイエス様はいいことを良いものをくださるお方 왜 です。 그럴까요? なんででしょうか。 우리를 사랑하기 때문에. 私たちを愛しておられるからです。 우리를 잘 아시기 때문에. 私たちをよくご存知でおられるからです。 내게 진짜 필요한 것이 뭔지 아시기 때문입니다. 私に何が本当に必要なのかをご存知でいらっしゃるからです。 우리가 원하는 대로 주시지 않는 이유가 있습니다. 私たちが求めているそれをくださらない理由があります。 우리를 지키시고 보호하기 위해서입니다. 私たちを守ってくださるためです。 그래서 제자들을 강 건너편으로 보냅니다. なので弟子たちを川の向こうに送りました。 예수님이 왕이 되면 제일 혜택 볼 사람들은 제자들이었습니다. イエス様が王になると一番メリットを受ける人が弟子たちだからです。 제발 왕이 되면 좋을 텐데 왜 그러셨을까요? イエス様が王になってくれればいいのになんでだったんだろ 아, 예수 따르는 것이 너무 실망스럽습니다. う。イエス様に従うのは本当にがっかりなことばっかりだよ。 좀 멋지게 되어지면 좋겠는데 かっこよくなりたいのにな。 내가 원하는 대로 멋지게 되어지지 않습니다. しかし自分が望んでいるその通りにイエス様はかっこよくしてくださいません。 여러분, 우리가 원하는 것들은 정말 나에게 필요한 것들이 아닐 때가 많습니다. 皆さん、私たちが望んでいるそのものはですね、それは実際私に必要でないものの可能性が高い 오히려 です。 나에게 해가 될 때가 많습니다. 逆に私たちに害になるようなものを求める場合も多いからです。 우리는 우리 속에 있는 욕망이 말하는 대로 살면 안 됩니다. 私たちは自分の中の欲望が導くままに生きてはいけません。 주님이 말씀하시는 대로 가야 됩니다. 主の御言葉通りに生きないといけませ 강 ん。 건너편으로 川の向こうに 아무도 없는 곳으로 誰もいないところに 주님이 시키는 대로 主に言われたままに。 그것이 건너편 가버나움이었습니다. それがカパナウムという町でした。 거기에서 새로운 일을 시작합니다. そちらの方で新しい働きを始められます。 하나님의 사명이 있습니다. 神様の使命があるわけです。 주님께서 부탁한 것이 있습니다. 主の命令がありました。 내가 잘 되는 것보다 더 중요한 것이 있습니다. 私がかっこよくなるよりさらに大事なものがありました。 주님이 잘 되는 겁니다. それは主がかっこよくなることです。 내가 잘 되는 것보다 더 소중한 것이 있습니다. 私の物事がうまくいくより大事なことがあります。 내가 주님의 자원이 되는 것입니다. 私が主のしもべになることです。 내가 주님께 쓰이는 것입니다. 私が主に使われることです。 우리 안에 있는 가능성이 있습니다. 私たちの中には可能性がありま 주님이 す。 주신 것이 있습니다. 主が与えてくださったそれがあります。 그런 것들이 폭발해야 됩니다. それらが爆発しないといけません。 하나님의 비전에 뛰어드십시오. 神様のビジョンに飛び込んでください。 두려움을 해결하려고 하지 말고 恐れを解決しようとしないでください。 두려움 중에 주님의 말씀을 들으십시오. 恐れの中で主の御言葉にその声を聞くために耳を傾けてください。 두려움 중에 보내는 곳이 있습니다. そしてその恐れを持ったまま生きなさいとおっしゃっているところがあります。 그 길은 결코 실패하지 않습니다. その道は絶対に失敗しない道です。 두려움 중에 제대로 된 길이 열립니다. そしてその恐れの中で皆さんが進むべき本当の道が開かれます。 때문에 두려워하지 마십시오. 皆さん恐れないでください。 주님께 맡기십시오. 主に委ねてください。 두 번째, 2番目です。
두려움 중에는 계속 주님을 영접해야 됩니다. この恐れの中で私たちは主を受け入れ続けなければなりません。 우리가 두려워 떨고 있을 때 주님은 찾아오십니다. 私たちが恐れの中にあるとき、主はやってきてくださいます。 혹시 여러분 지금 두렵지 않습니까? 皆さん、今恐れている何かがある方い 주님 らっしゃいますか？ 찾아오고 계십니다. 主が今皆さんに向かっておられます。 제자들도 그 풍랑 중에 있을 때 주님 찾아오셨습니다. 弟子たちもその荒波の中にいるとき、イエス様がやってこられましたよね。 우리가 어디에 있는지 아십니다. 私たちがどこにいるか、主は存じておられます。 우리의 어두움을 아십니다. 私たちの暗闇も知っていらっしゃいます。 우리의 막막함을 아십니다. 私たちのこの呆然とした不安を知っておられます。 그 어떤 누구도 내가 어떤 처지에 있는지 알지 못할 그때에 人間は誰でも私がどんな状況に置かれているか知ることができません。 바로 그때 주님은 아시고 しか 오십니다. しその時主は全てを知っておられ、私のところに来てくださいます。 망망대해에 빠져 있을지라도 本当にもう先の見えない海の中で溺れている時も、 바다 끝에 있을지라도 海の向こうで溺れている時も、 내가 거기도 있다. 私はそこまで行こうと、 너의 모든 곳에 あなたがいるそのところに、 내가 거기 있다. どこでも私もそこにいようと、 나는 너의 하나님이다. 私はあなたの神様であると。 오늘 17절에 보면은 배를 타고 바다를 건너 가버나움으로 가는데 이미 어둡고 예수는 아직 오지 아니하셨다라고 말합니다. 今日の17節なんですけれども、その海に乗り込みカペナウムの町に行ったんですけれども、イエス様が暗い中まだ来ておられないという表現が出てきます。 두려움은 이미 왔습니다. すでに恐れおののいています。 근데 예수님은 아직 오지 しかし 않으셨습니다. イエス様はまだ来ておられなかったと書いてあります。 우리가 왜 두려움을 느끼는지 아십니까? 私たちは何でこの恐れというのを感じるのでしょうか。 이미와 아직 사이에 놓여 있어서 두려운 겁니다. それはまだと、そしてすでにという間に私たちが挟まっているからです。 아직 예수님이 오지 않았다는 말이 있는데 질문하겠습니다. 이거는 긍정적인 말입니까? 부정적인 말입니까? まだ来ておられなかったという表現なんですけれども、皆さんこれについて一つ質問があります。ここで言うまだというのは否定的な言葉でしょうか、それとも肯定的な言葉でしょうか。 아직이야? 아직도 오지 않았어? まだなのまだなのと、 언제 오실 거야? いつ来るんだよと 부정적인 것 같지만 否定的に聞こえますが、 반드시 온다는 얘기입니다. 必ず来るという意見、 반드시 오십니다. 必ず来るという意味なんです。 여러분 인생 가운데 찾아오십니다. 皆さんの人生の中に来てくださいます。 여러분 지금 인생 살아오시기까지 계속 찾아오셨습니다. そして皆さんが今まで生きる中で、皆さんの人生の中にもすでに来てくださっていますから。 주님은 우리를 두들기십니다. 主はそして私たちを叩いてくださいます。 문을 열어달라고 하십니다. そのドアを開けなさいとおっしゃいます。 예수는 나의 하나님이십니다. イエス様は私たちの神様です。 내 인생의 배에 올라주십시오. そして私の人生の船に乗り込んでくださいます。 주님 제가 주님을 원합니다. 主を私は主を望みます。 주님 제가 주님과 함께하기를 원합니다. 主を私は主と共にいることを望みます。 내 인생을 주님께 맡깁니다. 私の人生を主に委ねます。 오늘 제자들에게 주님 찾아오셔서 배에 오르셨습니다. 今日ここで弟子たちにやってきた主は船に乗られ 그리고 이렇게 ました 이야기합니다. そしてこのように語られます。 내니 두려워 말라. 私だ、恐れるなと。 나다. 私だと。 나다. 私だよ。 I am who I am. 나는 나야. I am who I am. 私は私だよ。 나는 나야. 私は 나는 너의 私。 하나님이야. あなたの神様。 하나님 모든 것을 다 아십니다. 神様はすべてを知っておられます。 내 인생의 배에 초청되어졌을 때 私の船に私たちがお招きしたときに、 주님은 우리에게 말씀하십니다. 主は私たちに語ってくださいます。 내니 두려워 마라. 私だよ、恐れるな。 그 어떤 것도 예수님을 막을 수 없습니다. そのどんなこの世のどんなものでもイエス様を止めることはできません。 우리를 두렵게 만드는 폭풍도 막을 수 없습니다. 私たちを恐ろしくしてしまう荒波も私たちを害することができま 여러분의 せん。 시련과 실패도 막을 수 없습니다. 皆さんの試練や皆さんの失敗もイエス様を塞ぐことができません。 여러분의 신앙을 거절하고 핍박하는 것도 막을 수 없습니다. 皆さんの信仰を拒絶し、そして迫害することも皆様への主の愛を止めるこ 내가 とがで 가지 きませ 못할 ん。 때에 私たちができないとすると、 주님이 오십니다. 私たちがいけませんと告白するとき、主が来られます。 여러분의 모든 현장 속에 주님은 찾아오십니다. 皆さんのすべての生きる現場に主が来てくださいます。 직장 속에서도 환란 속에서도 찾아옵니다. 皆さんの職場の中で皆さんが苦難の中にいるとき、イエス様は来てくださいます。 가족의 고난 중에 찾아오십니다. 家族の苦難の中にイエス様は来てくださいます。 모든 순간 함께 하십니다. すべての瞬間、イエス様が共にいてくださいます。 주님을 계속 영접하십시오. 主を受け入れ続けてください。 주님 오시옵소서. 主を来てください。 임하시옵소서.
今来てください。 내게 임하셔서 望んでくだ 부어주옵소서. さい。そして注いでください。 내 안에 私 충만하시옵소서. の中を満たしてください。 나는 주님의 것입니다. 私は主のものです。 주님 취하시옵소서. 主をすべてを持ってきてください。 내 인생을 가져가시옵소서. 私の人生を持っていってください。 나를 끌고 주님이 원하시는 대로 가주십시오. 私を連れて主が望むところに私を連れてってください。 주는 나의 주님이십니다. 主は私の主だからです。 나의 하나님. 私の主です。 내가 경험한 하나님. 私が経験した主です。 바로 나의 하나님. 私の神様です。 누구의 하나님이 아니라 나의 他 하나님이십니다. の誰の神様でもなく私の神様です。 하나님은 경험할 수 있는 분이십니다. そのように神様は経験できるお方です。 우리를 너무나 사랑하셔서 너무 잘 아시는 하나님입니다. 私を本当に愛してくださっていて、私を本当に 우리는 よくしてく 우리는 그런 하나님을 영접하는 だ 것. さるお方、その神様を私たちは読んでいるのです。 세 번째, 3つ目です。 두려움 때문에 절대로 포기하거나 물러나지 마십시오. 恐れを理由にして絶対諦めたり絶対後ずさりしてはなりません。 21절 말씀에 이렇게 나옵니다. 21節にこのように出ています。 이에 기뻐서 배로 영접하니 배는 곧 그들이 가려던 땅에 이르렀더라. それで彼らはイエスを喜んで船に迎えた。すると船はすぐに目的地に着いた。 이 구절은 두 가지를 강조합니다. この内容なんですけれども2つを強調しています。 첫째는 예수님을 영접하면 빨라진다라는 겁니다. まず第1番目、イエス様を迎え入れると早くなるという意味です。 이걸 보여주는 단어가 있습니다. ここで出てくる単語があるんですが、 곧 すぐにというのが出てきます。 예수님과 함께하면 곧이 옵니다. イエス様と共にいるとすぐにが与えられます。 예수님과 함께하면 지루하지 않습니다. イエス様と共にいるとき私たちは退屈することがないでしょう。 멀게 느껴지지 않습니다. そして何でも遠く感じることがないと思います。 저는 이 폭풍우를 보면서 너무 로맨틱한 느낌이 들어집니다. 私はこの荒波を見ながらロマンチックだなと思いました。 폭풍우가 우리에게 예수님을 더 크게 경험하게 만들어주기 こ 때문에 の荒波がですね、私たちをしてイエス様をよりよく経験できるようにしてくださったから。 주님을 제대로 경험하게 해주기 때문입니다. 主をきちんとちゃんとしっかり経験させてくれるものだったからです。 기가 막힌 스토리가 만들어집니다. 本当に面白いストーリーがあるからです。 예수님과 함께하면 그래서 어려운 길도 쉽게 갑니다. なのでイエス様と共に歩めば険しい道もより簡単に歩くことができます。 끝나지 않을 것 같은 시간도 곧 끝나게 되어집니다. そして終わらなさそうな時間もすぐに終わります。 예수님은 좋은 분입니다. 예수님은 좋은 분이십니다. イエス様は良いお方です。 둘째는 예수님 영접하게 되면 목적지가 어긋나지 않습니다. そしてイエス様を迎え入れますと私たちは目的地を見失うことができません。 우리는 두려움에 빠지면 길이 계속 삐뚤어집니다. 私たちは恐れの中で変な道をくるくると歩いてしまい 빙빙 ます。 많이 돌아서 갑니다. くるくると遠回りをしてしまいます。 우리 주님은 폭풍우를 뚫고 그냥 가버립니다. しかしイエス様は荒波の中をまっすぐに歩いてきてくださる方です。 잘못 가지 않습니다. そして道を間違えることはありません。 두려워하지 마십시오. 주님이 이끌어 가십니다. 恐れないでください。主が導いておられます。 로마서 8장 28절 말씀이 있습니다. ローマ書の御言葉です。 우리가 알거니와 하나님을 사랑하는 자고 그 뜻대로 부르심을 입은 자들에게는 모든 것이 합력하여 선을 이루느니라. 神を愛する人たち、すなわち神のご計画に従って召された人たちのためには、すべてのことが共に働いて益となることを私たちは知っています。 하나님은 우리 사랑하십니다. 神様は私たちを愛してくださいます。 주님의 뜻대로 우리를 불렀습니다. 主の御心通りに私たちを呼んでくださいました。 여러분을 향한 하나님의 뜻이 있습니다. 皆さんに向けた神様の御心があるということです。 그 뜻은 죽지 않습니다. そしてその御心は決して折れることがありません。 하나님이 살아계시기 때문에 하나님 뜻도 죽지 않습니다. 神様が生きておられるので神様の御心も折れることがありません。 여러분을 향한 하나님의 계획이 있습니다. 皆さんに向けた神様のご計画があります。 뜻대로 계획합니다. そして神様の御心通りに計画されたもので 하나님의 す。 디자인은 완전합니다. 神様のデザインは完璧です。 온갖 문제가 다 있어도 완전합니다. いろんな問題がありそうに見えてもそれは完全で完璧です。 걱정하지 마십시오. 皆さん心配しないでくだ 염려하지 さい。 마십시오. 悩まないでください。 두려워하지 마십시오. 恐れないでください。 그런 하나님께서 모든 것이 합력하여서 선이 되게 한다고 합니다. またその神様がおっしゃいます。すべてのことが共に働いて益となること。 모든 것입니다. なるんだと、すべてですよ。 이 모든 것 속에는 온갖 두려움이 こ 있습니다. のすべての中にはあらゆる恐れもあります。 밑바닥에 고통이 있습니다. その根底に惹かれています。 시련이 있습니다. そして試練もあります。 부도가 있습니다. そして倒れたりもします。 거절감이 있습니다. そして拒絶された痛みもあります。 저주를 받습니다. そして呪いもあります。 눈물이 있습니다. 涙もあって、 실패가 있습니다. 失敗もあります。 수많은 것들이
이 안에 다 들어 있습니다. すべてが何でもその中には入っています。 그러나 하나님이 함께합니다. しかし神様が共におられる。 그분은 선하십니다. 神様は良いお方ですから。 하나님이 함께하기 때문에 포기할 수 없습니다. 神様が共におられるとき、私たちは諦めることができません。 하나님이 나를 붙들고 있는데 누가 우리를 꺾겠습니까? 神様が共におられる私を誰が打ち勝つことができるのでしょうか。 하나님이 물러서지 않는데 누가 우리를 물러나게 합니까? 神様が後ずさりしないのに私たちが後ずさりすることができますでしょうか。 여러분의 안에 있는 정체는 과연 뭡니까? 皆さんの中にあるアイデンティティはどんなものですか。 누가 그걸 넣었단 말입니까? 誰がそのアイデンティティを皆さんの中に入れてくれま 누가 した 그 か。 두려움의 지배를 받으라고 말합니까? 誰がその恐れから支配されなさいと、その恐れによって動きなさいと誰が皆さんに話したん 왜 ですか。 두려움의 소리를 들으십니까? どうして恐れに耳を傾けてしまうんですか。 주님의 소리를 들으십시오. 主の御声を聞いてください。 주님이 합력합니다. 主の御声を聞いてください。主はすべてのことを益にしてくださる方です。 여러분의 형편과 처지 그 모든 것 가운데 합력하십니다. 皆さんの状況、皆さんのすべてを用いて益としてくださる方です。 하나님이 새 힘을 주실 겁니다. 神様が新しい力を与えてくださいます。 바로 지금 주십니다. 今です。 바로 지금 주십니다. 今すぐに。 바로 지금 합력합니다. 今すぐに 바로 神 오늘 様が益としてください。 바로 지금 이 そう 순간 です。今この瞬間です。 여러분이 주님 앞에 나아가는 그 순간 皆さんが主に進み出たその瞬間です。 성령을 부어주십니다. すぐに聖霊様を注いでください。 확신을 주십니다. 確信を与えてくださいます。 걱정하지 마십시오. 恐れないでください。 포기하지 마십시오. 諦めないでください。 물러나지 마십시오. 後ずさりしないでください。 오늘 본문을 보면은 12월이쯤 갔다고 나옵니다. 今日の本文なんですけれども、結構進んでいきました。 갈릴리 호수의 딱 절반입니다. ガリリのその湖の半分ぐらい進んだと思います。 근데 그때 역풍이 불어옵니다. その時に逆風が吹いてきます。 마태복음에 역풍이 불었다고 向 나옵니다. かい風が吹いたとマタイの福音書に書いてあります。 딱 중앙에서 역풍을 불면 湖のど真ん中で逆風が吹きます。 출발지로 돌아가기 딱 좋습니다. そうするとスタート時点に戻るんですよね。 나는 가리라. 私はもう行くよと。 쉽게 하자. もう簡単でいいじゃんと。 왜 그렇게 어렵게 사느냐? なんでそんなになんかこう乗り越えなきゃいけないの。 인생 간단하게 살자. 人生もうちょっと楽に生きようよ。 그런 마음들이 치고 올라옵니다. そういう心が中から生まれるかもしれません。 갈등이 생깁니다. 葛藤が生まれます。 빨리 간다고 하는 것이 과거로 가는 겁니다. 早く行こうと思ったのに過去に戻るなんて。 그런데 제자들은 힘껏 노를 지었습니다. しかしそこで弟子たちは 포기하지 こぎ 않았습니다. 始めます。諦めませんでした。 가려고 했던 곳에 갔습니다. そして自分たちが目標としているところに着きました。 그때 주님이 배에 오르시고 その時主が来られます。 힘껏 가게 하셨습니다. そして主がもうちょっと力をつけてくださいました。 우리 인생에 하나님의 부르심이 있을 그때 私たちに主に召されるそういう人生のタイミングがあります。 열심히 달리다가 물러나고 싶을 때가 있습니다. 一生懸命走っていたのにもう止まりたい、もうやめたいという時もあります。 도망가고 싶을 때가 많습니다. 逃げたいという時もあります。 저도 도망가고 싶을 때가 私 많았습니다. も逃げたい時たくさんあります。 마키토 목사님 도망가고 싶을 때가 マッ 있으시지 ト先生も 않습니까? 逃げたい時があったかもしれません。 도망가고 싶을 때가 있습니다. 逃げたい時があります。 딱 중간쯤 왔는데 ちょうど真ん中に来たあたりですね。 그때가 하나님이 함께할 때입니다. その時が神様が一緒にいてくださるタイミングです。 절대로 포기하지 마십시오. 絶対に諦めないでください。 절대로 물러나지 絶 마십시오. 対に後退しないでください。 믿음은 信仰は 두려운 일을 하는 것입니다. 恐れているそれをすることです。 믿음은 信仰は 쉬운 길을 택하는 것이 아닙니다. 生きやすい道を選ぶものではありません。 주님이 보내시는 길을 끝까지 가는 겁니다. 主が行けとおっしゃった道を最後まで生き抜くことが信仰です。 이 교회를 향하신 하나님의 비전이 있습니다. この教会に向けた神様のビジョンがあります。 여러분과 여러분의 가족이 비전이 있을 겁니다. 皆さんと皆さんの家族においてこのビジョンはすでに与えら 우리 れました。 각자를 향하신 하나님의 메시지가 있습니다. 神様が私たちに向けて発するそのメッセージがあります。 그 메시지에서 물러나지 마십시오. そのメッセージから後ずさりしないでください。 주님과 함께 끝까지 가십시오. 主と共に最後まで歩き抜いてください。 곧이 옵니다. すぐ来ます。 곧 도착합니다. すぐに着きます。 새로운 사명을 감당할 힘을 주십니다. 新しい使命を担うことができる力も与えてくださいます。 하나님을 사랑하는 그 어떤 사람도 神様を愛する 한 사람도 제외되지 않습니다. すべての人がそこから除外される、除かれることはありません。 나는 아닐 거라고 생각하지 마십시오. 例外はありません。私は違いますと思わないでください。 하나님의 부르심을 입은 모든 자들은 神様に召されたすべての一人一人は 모든 것이 합력하여 선이 됩니다.
すべてのことが共に働いて益となります。 우리가 그렇게 하나님의 자원이 되기를 원합니다. そのように私たちは神様によって使われる道具になりましょ 하나님의 도구가 되십시오. う。神様の道具になりましょう。 하나님의 자산이 되십시오. 神様の資産となってください。 하나님의 보물이 되십시오. 神様の宝物になってください。 우리 한 사람이 온 세상보다 큽니다. 私たち一人一人がすべての世界 너희 한 사람이 大きい 천을 ものです 쫓을 から 거라고 이야기합니다. 너희 한 사람이 천을 쫓을 거라고 あ 이야기합니다. なた一人が千に立ち向かうとおっしゃっています。 믿음의 사람 한 사람이 한 나라를 이길 것이라고 히브리서는 말씀합니다. そして信仰を持っている一人が一つの国に打ち勝つことができるとおっしゃっています。 나의 가능성은 私の可能性を 하나님의 가능성입니다. 神様の可能性だと思ってください。 두려운 일을 하십시오. 恐れているそれをしてください。 주님의 일을 하십시오. 主の道を歩んでください。 기도하겠습니다. 祈りましょう。 하나님께 우리의 삶을 올려드리십시다. 神様に私たちの人生を捧げましょう。 나의 가능성에 실망하지 마십시오. 私の可能性にがっかりしないでください。 하나님의 합력하시는 가능성을 신뢰하십시오. 神様が全てを益としてくださるその可能性を信じてください。 하나님은 우리를 포기하지 神 않습니다. 様は私たちを諦めることができません。 내가 너와 함께하면 모든 것이 가능하다. 私があなたと共にいるとき、すべてが可能だとおっしゃいます。 너는 1밖에 되지 않지만 あなたは1にしか過ぎないが、 내가 99를 채울 것이다. 私が99を足してあげよう。 나의 가능성을 신뢰하라. 私の可能性を信じなさいと。 그리고 두려운 일을 하라. そしてあなたが恐れているそれをしなさいと。 모든 두려움들을 꾸짖으십시오. すべての恐れに対して皆さん叱ってください。 내 인생의 배에 올라달라고 기도하십시다. 私の人生の船にイエス様乗り込んでくださいと祈ってください。 함께 一 기도하겠습니다. 緒に祈りましょう。